Requiem 신혼곡 런던 보이스 리슨. 사고 많이 울고 세상 사람들 전부 주차장에 살아 주차장이 니 알든 니가 내가 우리 운명의 수호천사가 될 것이니 내 말에서 힘맨 일어나 비틀어지고 있었어 종이컵에 왜냐하면 너 소녀와 나 우리가 오늘 오를 것 운명의 산이니 사랑해 사랑해 넌 내 삶의 사랑 내 삶 내 삶의 사랑 그래서 널 놓아주지 않을 거야 이것이 레퀴엠이야 사랑 우리 사랑을 위한 우리 사랑은 기적이야 이제 밤도둑처럼 밤밤 내 간청했던 건 사랑이었어 이것이 레퀴엠이야 삶이 날 자유케 했어 너와 나에게 모험을 걸며 이것이 이야기야 이제 우리 사랑 이야기 내 말에서 3, 2, 1 시작 우리 파티 그만뒀으니 불이 빛나게 왜냐하면 내겐 필요해 다루는 열광이 약속된 그 열광이 그대 느낌 두 배로 멋지게 만들 열광이 천사 같은 그대 눈의 마법을 밝힐 영광이 단지 그대 소녀와 나 우리 운명의 수호천사 사랑해 사랑해 레퀴엠이란 말은 그 사람이 죽었을 때 위로해주는 진혼곡이라고 하죠 뭐 장송곡 같은 거 그러니까 이 본곡은 어떤 바람둥이 남자가 하던 여자를 우연히 꽂혔는데 바람 피놓고 또 바람 피더라 뭐 이런 식으로 돼서 여자가 상처받았다 사진 다 찢었다 이런 그 뮤직비디오가 있습니다 그리고 처음에 보면 Never Gonna Get Enough 했죠 고난은 고행 틀어보면 되고 enough가 형용사죠. 형용사 앞에 get 안 쓰이죠. 이럴 때는 되달아 보면 될 수 있고, 되달아 볼 수 있거든요. enough, 충분한 게, it is never going to get enough. 충분한 것이 되지 않을 것이다. 뭐, 이런 식으로 이해를 할 수 있겠습니다. never gonna get enough. 처음 들으면 무슨 말인지 몰라요.
뭐든지 영어는 발음을 내봐야 됩니다. 이것도 제가 그냥 한번 하면 될 줄 알았는데 한 10번, 20번 이렇게 또 갑니다. 또 어쨌든 여기 처음에는 아무튼 아주 멋진 힙합 같은 게 나오죠. A kiss cry a lot and the whole world living in a parking lot. 뭐 먹고 키스하고 많이 울고 전 세상 사람들 뭐 living in a parking lot 주차장에 살고 kiss cry a lot parking lot 위에는 많이 A kiss cry a lot 밑에는 parking lot은 주차장이죠. 어쨌든 lot 소리가 운율을 이루고 있죠. I'll be the guardian of the I'll be the guardian angel of our destiny. 우리 운명의 destiny, 운명의 수호 천사가 될 것이다 해놓고 맨 밑에는 We'll climb the mountain of eternity. 우리는 eternity, 운명의 산을 오를 것이다. Destiny, eternity, 무슨 nutty 소리가 또 운율을 이루고 있는 거죠. 절정의 You're the love of my life, 그대는 내 삶의 사랑이랬는데 그 퀸의 유명한 노래 중에 Love of my life 있잖아. Love of my life, can you see? 하는 거 그것도 참 인기가 많죠. I won't let you go now. Let 목적어 동사 원형이 뭐 하게 해주다 했죠. 나 당신 가게 허락지 않을 것이야. 이것이 우리 진혼곡이야. 우리 사랑의 진혼곡. Our love is a miracle now. 미라클이 기적인데 퀸의 1988년 앨범 제목도 미라클이죠. 그 네 명의 얼굴 겹치게 나온 거. 근데 미라클의 발음을 미리클 비슷하게 하더라고. Our love is a miracle now. 이렇게 발음을 많이 합니다. 그리고 like a thief in the night. 자, 밤의 도둑처럼. 밤에는 at night을 알고 있죠. 우리가 좀 알아야 되는 게 아침에는 in the morning이죠. 오후에는 in the afternoon이죠. 저녁에는 in the evening이죠. 근데 밤 앞에는 at을 쓰죠. at night. 그렇지만 in the night이라는 표현이 참으로 많이 보입니다. 요거 우리 중학교식 문법에 at night을 in the night이라고도 표현할 줄 아는 그것이 필요한 것 같고 어쨌든 life has some effort. 삶이 날 자유케 했다. Taking a chance on you and me. 그대와 나에게 어떤 chance, 운을 걸었다. 이런 식으로 보면 되겠습니다. Okay. Never gonna get enough. 이 노래 한번 도전해 보십시오. 배에 힘주고 그러다 보면 발음 연음이 참 좋아질 것입니다. Okay, see you later.